এখন একটা ভিডিও দিরাম গ্রামর মাছ বাজার থাকি, ইটা একদম গ্রামো, বিশ্বনাথ লামাকাজি মাছ বাজার। আপনারারে আমরা একটু দেখাইরাম, আপনারা দেখউক্কা, অবশ্যই আপনারার ভালা লাগবো, একদম বাস্তব ন্যাচারালি দৃশ্য। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি আপনে? জি। মাছ কিনিলিছইন নি? এই তো কিনা তাই না। একলা আইছইন না নানিরে লগে লইয়া? আচ্ছা, আচ্ছা। মাছ বিলর নি বা? কুন জাগা? কুন বিলর? ও, কইতা পারতা না, তবে বিলর। কুনান থাকি আনছইন? লামাকাজি নয়া বাজার না মাতাপুর? মাছর দাম বেশি না কম অখন? কম নি? কিতা কবা, মাছর দাম নু হুনি বেশি। হ্যাঁ? আচ্ছা নি। কিতা রে, মাছ কিনতায় নি? হ্যাঁ? কিতা বা, ভালা আছো? ইতা কিতা টেংরা মাছ নি? টোনা টেংরা নি? কত করি পাল্লা? পাল্লা কত? পাল্লা কত? অয়। কত কেজি অইবো? 2 কেজি অইবো নি? 1 কেজি অইযিবো নি? আচ্ছা নি। 200 টেকা নি কেজি? ইতা লাডি মাছ কিতা, ইটা জনি? চেঙ্গি। দেশি না ফার্ম ইতা? লোকাল নি? কত ওই পাঁচশোটা? পাঁচশোটা কত? 1000 কেনে, 300 দিলাই। দেখো, অইলে দিলাইতায়। বিলর মাছ পাঁচটা 300 টেকা বা, কম নি? দাম বেশি না কিতা মাছর? লোকাল মাছ। ও বা, অত ধুমা বার অয় কিতা মুখ থাকি? বিড়ি খাইরায় নি? আমি তো গরমে মনে ধুমা বার অর। জানি। ইটা কিতা পাতার বিড়ি নি? টান দেও চাই দেখি। ইয়া, আবার তো পুরানা বিড়ি রে ভাই, ইতা, হ্যাঁ? তা মিলে নি অখন? মিলে নি তা? ও, আগর লাখান নাই বেলে। মাছ কিতা সব ফার্মর নি? সব লোকেল নি? কত মাছ নিবা? আগে দি করে দি রাখলায় মাছ। কুন জাগার ইতা মাছ? গাঙ্গো থাকি আনছো? সুরমা মাছ কিতা, তা কই মাছও সুরমা অইতো নি? আর না হিঙ্গি? কোন সুরমা নদীর? ও, বুঝছি, আর ওরা সুরমা নদীর আছে, না নি? হ্যাঁ। আজকে তো বাজার বার নাই। এই অত মাছ বিকবো নি আজকে? ডেইলি বাজার অয় নি? ওলা? ও, আচ্ছা, আচ্ছা। আসলে ইটা গ্রাম অঞ্চলর বাজার তো, এলাই লোকাল মাছগুলা ভালা পাওয়া যায় এবং কিছু সস্তাও পাওয়া যায়। লোকাল মাছগুলা দেখা যায় বেশি বাজারো। ইটা লোকাল নি? সব লোকাল মাছ নি? এগুন কিতা? ওগুন বাগড়ি ওগুন? এগুন কত? হ্যাঁ? 700 টেকা নি ওয়ালি। অখন 350 দেও। দেখা অই যায় নি? অইতো না আবার। আপনার লইতা নি মাছ? কারণ অখন দাম কম মাছর। অখন মাছর দাম বেশি নি? সুরমা নদীর কান্দাত বইয়া মাছ বেচো, আর কম মাছর দাম বেশি, বুঝলাম না। মাছ বুঝছি। এর লাগি তো বা খাওয়া দিলে। সুনামি। হ্যাঁ? ও, জাতীয় মাছ বুলে ফাঙ্গাস। জাতীয় মাছ ফাঙ্গাস নি অখন? বর্তমানে ফাঙ্গাসর সিরিয়াল। হয়। বুঝছি, বুঝছি। মাছর দাম বেশি নি বা অখন? মাছর দাম বেশি নি? ও। নালি। লইলাও দাম দর করি, কত কইছো তুমি? তাইন কত কইরা? ও, 1000 টেকা বেশি অই গেল নু। ও তো বেগুন। এগুন কিতা 12 মন নি? তো দুই হালি দাম করি লইলাও। 300 দিলাই তারে। 400 দিলাই দেয় নি ওগুনতে। দুই হালি, দেখো। অয় নি? না কিতা? ইটা কি জাত মাছ রে? শরফুটা। ইটা লামাকাজি মাছ বাজার। লামাকাজি, বিশ্বনাথ লামাকাজি মাছ বাজার। চলে নি মাছ? ইটা চাচা খেতর মাছ নি? খেতর মাছ নি ইটা? কুনানো খেত করছো ইটা? কুনানো? লোয়া নি, অনো কইলা খেতর। ও ভাইর মাছ মনে হয় খেতর, এগুন খেতর নি? কুন আরো? খেত করছিলায় নি? আচ্ছা, আচ্ছা, ইটা বালা রে। দেখিয়া বুঝা যার এগুন খেতর মাছ। এগুন পুষ্কুনির নি? বুঝছি। চাচা, ইটা খেতর নি মাছ? খেত করো না নি? লইয়া আনছো নি? ইটা দেশি নি? ও, লোকাল। বুঝছি, খেত করো না কেনে বা? খেত করো না কেনে? খেতর জাগা নাই নি? ও। যাই হোক, প্রিয় ভিউয়ার্স, আমরা আপনারা দেখাইলাম ঐতিহ্যবাহী লামাকাজি মাছ বাজার, গ্রামর একটা মাছ বাজার এবং লোকাল মাছগুলা খুবই সুন্দর। প্রতিদিনই মাছ বাজারটা হয় লামাকাজি নিচর বাজার মাছ বাজার। আপনারা জানেন যে লামাকাজি ঐতিহ্যবাহী একটা বাজার আছে, ও বাজারর মাছ বাজার। ভালা থাকুক আর সুস্থ থাকুক। আমরা বাজারর পরিস্থিতি এবং অবস্থা আপনারা দেখাইলাম। খুব গরম বাজার, মাছর দাম বেশি জানি এখন। বেশি কমবো কোন সময়? কত, কয় মাস পরে কমবো? কয় মাস আছে? 3 মাস আছে। 3 মাস পরে কমতে পারে। 3 মাস পরে এটা বাড়ি যায়। এই 3 মাস তো গেছে কি? খালি যত সময় যাইব, খালি চৈত মাস, বৃষ্টি পড়লে বৃষ্টি পড়লে আরো বেশি কম। মাছ বাড়বো নি দাম? জি, বাড়বো। ও। তে তো মাছর, বুঝছি, বুঝছি। তো মাছর বাজার এখন গরম। জি ভাই, আরো গরম। ইটা কোন জাগার মাছ? অত বড় বড় মাছ আইছে কোন জাগা থাকি? রাজশাহী। ফার্মর মাছ না নি? ইটা কত করি বেচরা পিস? বেচা লাগে? অই যিবো তো মনে হয় 4-5 কেজি না নি? 3 কেজি।